อนุโมทนาบุญเมื่อวานนี่ เว้าไปซะเด็ดนั่น วิดีโอบ่ได้กด บ่ติด เว้าแล้วบัดนั้นบ่มี เออ ไปหาเบิ่งเอาวิดีโอหายคือบ่มีเนาะ ว่าซั่นเนาะ บ่ได้กดอัดซั่นนี่ว่า ก็บ่เป็นหยังน่ะ มื้อใดได้เว้า มื้อใดได้อัด มันก็เป็นเรื่องธรรมดานั่นน่ะ มันเป็นคล้ายๆ กับธรรมะเฮานี่ล่ะ เว้าแล้ว คันเฮาบ่ไปพินิจพิจารณา บ่ไปเอาภาวนา เฮ็ดก็สักแต่ว่าเฮ็ดซื่อๆ นั่นน่ะ บ่เข้าใจ หรือว่าเฮ็ดแล้วก็เฮ็ดไปนั่นล่ะ มนุษย์เฮานี่ ส่วนใหญ่แล้วมัน แนวมันทวนกระแสนี่บ่ค่อยอยากเฮ็ดเด้ คือโบราณเพิ่นว่าหวานเป็นลมขมเป็นยาจั่งซั้นแม่ยาย แม่นบ่ แต่งมากินหวานแท้เนาะ มันกินง่าย แม่นบ่ มันกินขมมาเป็นยาอี เขาว่า เออ มันสิเป็นนั่นล่ะ เฮา ให้เวลาเฮาฝึกมันทวนกระแสเนี่ย มันก็เฮ็ดยากแน่ ทุกสิ่งทุกอย่าง ง่ายแต่นำปาก มันยากแต่นำลิ้นนี่นะ เฮาเฮ็ดฝึกตามจิตตามใจเฮา คันมันทวนกระแสได้ มันก็บ่ได้หลายได้น้อยนี่ เรื่องพวกนี้ ต้องเชื่อบาปบุญมีนั่นน่ะ บาปบุญมี เฮ็ดให้มันได้ หมดบุญก็หมดโอกาส หมดบุญก็คือตายน่ะ เฮานี่หมดโอกาส อยากให้ชวนฟ้าวพากันมาเฮ็ดนั่นน่ะ ถ้ามีโอกาสอยู่ ตอนมีชีวิตอยู่นี่ อยากได้บุญตอนตาย มัน บ้านเฮาคิดตั้งแต่ว่าไปบังสุกุลให้กันน่ะนะ ไปกวดมาติกาให้กันแล้วสิได้บุญ โอ้ย นั่นมันเนาะ ว่าซั่นเนาะ ได้ยินแล้วก็สิต้นชาตินั่นน่ะ ยึดมั่นถือมั่นแต่เรื่องพวกนี้น่ะ บ่เข้าใจนั่นนะ บ่เข้าใจหลักภาษานั่นน่ะ ภาษาสื่อสารที่นำพาเฮ็ดให้เฮาเพาะปัญญาได้ บ่พากันมาเรียนรู้ เฮ็ดเข้าใจ เฮ็ดให้ทานนี่มันได้เข้าใจในการเสียสละ บ่เปรียบกันนั่นน่ะ ศีลก็คือความปกติน่ะ ปกติของวิญญูชนนี่ ต้องรู้จักถูกจักผิดเด้ เฮาเดี๋ยวนี้มันลึง ลึงจั่งใด คือยังคนดื้อยาแม่ยาย ฮู้ซุแนวเด้ เนี่ย คนปัจจุบันนี่ฉลาดหลายเด้ยาย ฉลาดแต่ขาดความเฉลียวดื้อยา ฮู้อยู่ยาหึงหมอเอามาให้แล้ว วีเข้าป่า หรือกินก็กินไปซื่อๆ น่ะนะ กินแบบ เนี่ย คือยังอันบ้านเฮานี่กินยาอันพารา คือยังกินฮ้อนนี่แหม ว่าแต่ซอก คิดพ้อผู้เฒ่าเก่าเนาะ อันซอก อันกะต่าหมากกันแม่น หมู่เห็นยาหยังในกะต่าหมากกัน เออ หมู่กินหยังก็กินนำนะ ป่วยนำกันล้วนนะ ยานี่ดีเด้ เพราะว่า บ้า ว่าซั่นดอก นั่นล่ะ มันเลยเป็นการดื้อยา ฮู้ทุกอย่าง หลักธรรมคำสอนนี่ แต่ว่าเฮาบ่จักวิธีที่เอามาสอนจิตเฮา นะ คือยังเฮามีวัดนี่น่ะ มีวัดแล้วเฮาเปียงคือยังบ่เข้ามา การที่เข้ามาวัดนี่มันบ่แม่นว่าได้ดีทุกคนเด้ยาย เข้ามาก็บ่แม่นสิฉลาดทุกคนเด้ แม้แต่พระบวชคือกันเด้ ก็บ่แม่นว่าพระทุกรูปต้องบรรลุอรหันต์นี่ บวชมันก็มีหลายภพหลายชาติ มันต้องใช้เวลาเด้ บุญญาบารมีนี่ การสะสมนี่ หาคือกันก็บ่ได้คือกัน คือเพิ่นว่าแม่นบ่ ไปหาเบิ่ง คิดพ้อแต่ลงไปหาเงินอยู่ใต้แต่กี้ล่ะ ผู้ใดลงไปก็มิดซีดี ผู้ใดลงไปก็มิดซีดี คือยังซุมไปต่างประเทศด้วยกันน่ะ ไปหาขุดทองเพิ่นว่าเด้ ไปผู้ลางคนมา มันได้ค่า เหมารถมา มาเอาค่าแท็กซี่อยู่บ้านก็มี ผู้ลางคนมา ไปเสียหน้ามาเสียเมียก็มีเนาะยาย มันเป็นนิทานเฮ็ดไว้ให้เฮาคิดนั่นน่ะ นั่นล่ะ เวลาเฮาลงมือเฮ็ดหยังน่ะ เพิ่นว่าเฮ็ดอีหลี ตั้งจิตตั้งใจเฮ็ด ฝึกหัดพัฒนา อย่าเป็นคนดื้อ อย่าเป็นคนดื้อยา ต้องเป็นคนรู้จักดึงเอามาใช้ประโยชน์ รู้จักคุณค่าของมันจริงๆ นั่นน่ะ ส่วนใหญ่แล้วเฮาดื้อยา เฮาเถียงกันอยู่ซุมื้อนี่ โอ้ย ยิ่งสื่อมันหลายๆ นี่ยาย เนี่ย สื่อของโทรศัพท์นี่ล่ะ สื่อของ YouTube Facebook TikTok มั่ง สื่อพวกนี้มัน เฮาฟังหลาย แต่ว่าเฮาบ่เคยมาภาวนา เฮาภาวนาบ่ถูกหม่องมันนั่นนะ บ่แม่นว่าภาวนาที่มาเฮ็ดง่ายๆ เด้ เฮ็ดด้วยความเข้าใจ เพราะว่าเฮามันขาดสมาธิ จับให้มันมั่นนั่นนะ คือมันบ่นิ่งนี่ เฮาต้องเอาสติมาจับไว้ซะก่อนนี่ สติมาจับแล้วก็เฮ็ดให้มันตั้งมั่นไว้ อย่าให้มันเคลื่อนไหวอีก อย่าให้มันสะเทือนอีก คือเปรียบง่ายๆ ก็สมาธินี่คล้ายๆ กับเวทีนั่นแหละ คันเวทีบ่มั่นแม่นบ่ยาย โอ้ย นางรำขึ้นไปฟ้อนมึงเนี่ยเนาะ ย้านฮ้านพังทับคอตายแล้ว คือกันน่ะ สมาธิเฮาคันบ่ตั้งมั่น คันเฮาสิคิดสิเว้าหยังต่างๆ น่ะ มันก็เขวไปเบิดนั่นน่ะ มันบ่เข้าบ่ถึงนั่นน่ะ เพิ่นยังว่าเฮ็ดให้มันได้ หนึ่ง ศีลห้านี่มันครบ อริยธรรมสี่ประการ มีหยังแน่ มีระลึกถึงคุณพระพุทธ พระธรรม พระสงฆ์ แล้วก็มีสมาธิ เก้าเส้นนี่ เก้าคำนี่ จากศีลห้านี่ ศีลห้าก็ห้าข้อแม่นบ่ มีพระพุทธ พระธรรม พระสงฆ์ แล้วก็สมาธิ เพื่อสิมาเพาะปัญญา รวมๆ แล้วก็เป็น 10 น่ะยาย เฮ็ดบ่แม่นการที่เอามานั่งคิดเอาเด้ เรื่องที่การเข้าถึงนี่ การเข้าถึงนี่บ่แม่นนั่งคิดนั่นคิดนี่เอาเด้ ต้องเกิดความชำนิชำนาญอีหลี ที่เป็นท่านเป็นภูวสี เพิ่นว่า ความชำนิชำนาญของเฮ็ดหยังคือกัน คือทานนี่แหละ คือเสียสละนี่แหละยาย เสียสละบ่เปรียบผู้อื่นนั่นน่ะ คนมักเอาเปรียบผู้อื่นก็บ่ทันโดนกับหมู่ ก็ไปอยู่นำผู้ใดก็ โอ้ย สี่ห้าเหตุหมดน่ะ หมู่แตกหนีหมดน่ะ แม่นบ่ยาย คนบ่มีความ บ่มีผู้ใดอยากอยู่ใกล้ เอาเปรียบแต่หมู่ ปั่นปลาก็เป็น บ่ฟังหมู่สามัคคี คันว่าปั่นปลาก็ส่ำกันกับเชียงเมียงน่ะ มา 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 มาสา โอ้ย สาโลด เดี๋ยวกูไปเก็บน่ะนะ คันว่ามาเก็บว่าซั่น เอาโลด เดี๋ยวกูปั่นเอาวะ สากูจะเป็นผู้เก็บให้ ยับไปบ่เซาแล้ว ก็โมทนาบุญนำ มื้อละเล็กมื้อละน้อย